พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูป ทุกตน ทุกองค์ ขอเจริญสุขเจริญพร ญาติโยมท่านสาธุชนตังหลาย ทุกคนทุกท่าน เจ๊าวันศุกร์ ทุกๆ เจ๊าวันศุกร์ ก็ ทุกๆ เจ๊าวันศุกร์ เป๋นรายก๋านตี้ตุ๊ลุงดอย จะได้มาปบปะญาติโยมตังหลาย ผู้ตี้ตื่นมาแล้ว ลุกจากตี้นอนมาแล้ว มาฮับเอาน้ำไปได้เลย น้ำอะหยัง ฮับเอาน้ำใสไปล้างหน้า ใส่ขันงามๆ น้ำใสๆ ล้างหน้า ฮับเอาน้ำธรรม น้ำพระสัทธรรมไปล้างใจ๋ ตื่นเจ๊ามาน้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ล้างใจ๋ตั้งแต่อยู่ในตี้นอน หัวยังบ่ลุกจากหมอนกำเตื้อ ก็ล้างแล้ว ล้างได้เลย เอ๊ะ ฮู้สึกว่าเสียงผิดปกติ ญาติโยม เดี๋ยวก่อนเน่อ เสียงมันบ่ค่อยคลาห้อย เจ้านี่ รายก๋านน้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ดำเนินรายก๋านโดย ตุ๊ลุงดอย หรือว่า จื้อเต๋มๆ นั้น ตางก๋านเปิ้นฮ้องว่า พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ นิวาสถานอยู่ตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อันนี้ก็เจ้าๆ ขวายๆ เนาะ เจ้าแต๊ๆ นั่นก็เปิ้นก็แหมรายก๋านนึ่ง เปิ้นน่ะ ตั้งแต่ตี 3 ตี 4 ตี 5 อันนี้ก็จะมีน้ำธรรมแถมขันนึ่ง มาล้างใจ๋ เจ้าๆ ควายๆ นี่ นี่ตุ๊ลุงดอย ยื่นน้ำธรรมหื้อไปล้างใจ๋ ยื่นน้ำใสหื้อล้างหน้า สำหรับวันนี้นั้น ก็สาระอันพาละน้อย ฮู้กั๋นเอาไว้ เป๋นเครื่องประดับสติปัญญา เป๋นก๋านฟื้นฟูความทรงจ๋ำ บ่หื้อมันหลงมันลืม จ๋ำเอาไว้ มีเวลาจะได้เอาไปใจ๊ ใจ๊แล้วก็หื้อมันถูกต้อง จะได้ผล เหมือนกับเฮามีมีดคมๆ อยู่ในฝัก มีดคมอยู่ในฝัก ความหลวกอยู่ในใจ๋ ปะเหตุก๋ารณ์เมื่อใดใจ๊ได้เมื่ออั้น มีดคมอยู่ในฝัก ถ้าเฮาบ่เอามาใจ๊ มันก็จะเป๋นขี้เมี่ยง ขี้เมี่ยง หรือภาษาบ่าเดี่ยวนี่เขาว่ามันเป๋นสนิม เดี๋ยวนี้ละอ่อนมันอู้ไทยเกิงเมืองเกิงเนาะ ป้อแม่ก็พยายามปลูกฝัง บางรายนี่บ่ยอมอู้กำเมืองหื้อลูก จะปลูกฝังหื้อลูกอู้ไทย อู้ไทยอะไรทำไม กั๋วมันบ่คล่องปากก็จะได้บ่ฮู้ ก็แล้วแต่ใผแต่มันเนาะ ผู้ตี้มีชาตินิยมก็จะบ่ยอมใจ๊ภาษาอื่น วัฒนธรรมอื่น ผู้ตี้บ่มั่นคงในชาตินิยม ในวัฒนธรรมของตั๋วเอง ก็ไปหันตี้อื่นดีกว่า ก็แล้วแต่ แล้วแต่ใผแต่มัน ก็น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า ตื่นเจ๊ามาก็มาทบทวนกั๋น ทบทวนคุณงามความดี ทบทวนศีล ทบทวนทาน ทบทวนภาวนา มาทบทวนกั๋น ตี้จริงเฮาก็ฟังกั๋นมาตั้งแต่เมินน่ะ ทานศีลภาวนา ทานศีลภาวนา ยิ่งฟังก็ยิ่งเข้าใจ๋ ฟังไปก็เข้าใจ๋ไป เมื่อเข้าใจ๋ก็ทำได้ถูกต้อง จะได้บ่ผิดพลาด จะได้บ่เข้าข่ายตี้ว่าสามคุได้เปือกเดย สามคุได้เปือกเดย อันนี้มันเป๋นสุภาษิตเนาะ ของคนไทย สามคุได้เปือกเดยเนี่ย อย่างใด คือ เยียะนักๆ ฟังนักๆ ได้แหมน้อยเดียว สามคุนี่ มันจะเอาคุใดก็ได้ ถ้าสามคุ สามคุ สามคุหยัง ถ้าสามคุ ถ้าสามคุตักน้ำนี่เนาะ สามคุตักน้ำนี่ก็ สามคุได้เปือกเดย กลั่นกรองเอาเนาะ เฮาเอาวัสดุอันใดอันนึ่ง ตักมาสามน้ำคุ แล้วเอามากลั่นมาเซาะมาใส้ โอ้ ได้หาน้อยเดียว เปือกเดือยนี่ก็คือ ลูกเดือยอะ ลูกเดือยเนี่ยเวลาเฮาจะกิ๋นนี่เฮาแกะเปือกมันออกลูก มันใจ้ลูกเดือยสำเร็จอย่างตี้อันตี้เขาขายกั๋นตึงมื้อตึงวันนี่นะ บ่าเดือยอะ บ่าเดือยอะ บ่าเดือยตี้เปิ้นต้มขายน่ะ น่าจะแกะกิ๋นน่ะ ถ้าอู้เถิงคนเฒ่านี่มันฮู้เรื่องกั๋นเนาะ รุ่นเฮาตังหลายนี่มันสบาย ฮู้เรื่อง เปือกเดือย เฮาลองผ่อละ เปือกเดือยนี่ เฮาแกะเปือกมันออกแล้วเฮากิ๋นตังในมันน่ะ นั่นน่ะ ตี้ตังเปือกมันอ่องขะล่องน้อยๆ นั่นน่ะ เฮาเอาอะหยังสักอย่างนึ่ง ตักมาสามคุ สามน้ำคุน่ะเนาะ แต่ว่าในคุในตี้นี้นี่เปิ้นหมายเถิงคุตี๋ข้าวปู้นน่ะ หมายเถิงคุตี๋ข้าว คุตี๋ข้าวนี่มันใหญ่ลูก เนาะ มันใหญ่ ก็ไปเอาไปใส้เอาของตี้อยู่ในน้ำคุสามคุ ตี้ตักเอามา ใส้เอาของสำคัญสำคัญในน้ำคุ เอามาใส่ได้หาน้อยเดียวเต้ากับอ่องขะล่องของเปือกเดือยน่ะ นี่จักกิมรับรองอะ แม่นแล้ว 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 ไอ้วะ สามคุได้เปือกเดือย วันทุกๆ วันศุกร์ เฮาก็มาลองฮับฟังกั๋น ทบทวน ทบทวนก็คือก๋านเซาะไส้ เอาสาระสำคัญ สาระสำคัญนี่ก็คือ พฤติกรรมหรือว่าก๋านกระทำ กำอู้ ตลอดเถิงความนึกความกึ๊ด ตี้เฮาได้ประพฤติปฏิบัติ ตี้เฮาได้กระทำกั๋นมาตลอด เมินนานตั้งแต่ฮู้กำคนมา จ๋นเถิงปัจจุบันนี้เนาะ ตั้งแต่ฮู้กำคนมาจ๋นเถิงปัจจุบันนี้ ก็เหมือนกับเฮาไปตักตวงเอา เฮาไปเซาะเอา เซาะเอาหยัง เซาะเอาทองคำเองก็แล้วกั๋นเนาะ เฮาไปเซาะเอาทองคำ ทองคำนี่ มันป๋นอยู่กับขี้ดินลูก ป๋นกับดินกับทรายกับหิน เฮาเอาน้ำคุไปตักเอามา ตักเอามา สามคุ มาใส้ มาหว่าน มากลั่น มากรองเอา เอาแร่ทองคำ อาจจะได้หาสักเปือกเดือยนะ เฮาทำบุญทำตาน เฮาฮักษาศีล เฮาเจริญเมตตาภาวนามา ตั้งแต่เมินแต่นาน แต่เมื่อได้มาได้ยินได้ฟังแล้ว ความเข้าใจ๋นั้น บ่เหมือนกับตี้เฮาได้ทำ บางที บางอย่าง เฮาเยียะ เฮาทำแต่เน่อ ทำนักขนาดนัก แต่ตี้มันถูกต้องจริงๆ นั้นมันได้แหมน้อยเดียว บ่ว่าจะเป๋นก๋านฮักษาศีล ก๋านหื้อตาน ก๋านเจริญเมตต๋าภาวนาเนี่ย ตี้จริงเคล็ดลับมันก็มีน้อยเดียว บางทีเฮาไปตระเวนเซาะหา หรือว่าไปงมงม งมงมซามซาม เนี่ยไปทำไป ถ้าจะเป๋นก๋านซื้อของ ก็จ่ายสตางค์ซื้อไปจัดนัก ถ้าเป๋นก๋านทุ่มเทเวล่ำเวลา ก็ทุ่มเทเวล่ำเวลาไปจัดนัก เมื่อเอามาหว่านเอาแล้ว ก็ได้แหมน้อยเดียว นี่ สามคุได้เปือกเดย ทำมาตังเมิน หลายขวบหลายปี๋ มาสะดุดใจ๋เอาเมื่อเฒ่าเมื่อแก่นี่ น้อยเดียว ป๊อกแป๊ก ทำถูกต้องแต๊ๆ ทำได้ ตี้จริงมันก็บ่ใจ้ยากอย่างกับตี้เฮากึ๊ด บ่ใจ้ยากอย่างตี้เฮากึ๊ด ถ้าหากว่าเฮากึ๊ดถูก กึ๊ดถูก กึ๊ดถูก ทำถูก อู้ถูก มันก็ได้ผลนัก ถ้าเฮาอู้บ่ถูก ทำบ่ถูก พร่ำเพรื่อไปเรื่อยๆ ผลมันก็ได้น้อย อย่างมีแหมกำนึ่งตี้เปิ้นบอกว่า ถ้าเกี่ยวกับกำอู้นี่นะ ถ้าอู้นักๆ แล้วมันบ่ถูกนักนี่นะ เปิ้นว่า น้ำท่วมตุ้ง ผักบุ้งโหลงเหลง ได้เนื้อหาน้อยเดียวเนาะ น้ำท่วมทุ่ง ผักบุ้งโหลงเหลง จักแม่น้ำตังห้ามาสาธยาย ได้เรื่องแหมน้อยเดียวเนี่ย อันนี้ก็เหมือนกั๋น บางทีเฮาอาจจะไปทำบุญทำทาน เฮาอาจจะเซาะแสวงบุญ ในวิธีก๋านต่างๆ เฮาอยากจะได้บุญ เฮาก็ทำต๋ามตี้ได้ยินได้ฟังมา ตี้ได้ยินพ่อง ได้ฟังพ่อง ได้อ่านพ่อง ได้หันเปิ้นเยียะเปิ้นทำพ่อง เปิ้นทำก็ตั๋วทำ เปิ้นเยียะก็ตั๋วเยียะ แต่เวลาผลได้มานั้น เปิ้นเยียะเปิ้นได้ เปิ้นทำแล้วเปิ้นเกิดประโยชน์ คุ้มค่ากับก๋านลงทุน ลงฮอน ลงบ่า ลงแรง ลงกำกึ๊ดไป เฮาทำนี่ ยิ่งทำก็ยิ่งบ่ได้ หายไป หายไป อะหยังหาย ถ้าทำโดยทรัพย์สมบัติก็สมบัติเสี้ยงไป เสี้ยงไป ถ้าบ่ได้ทำโดยทรัพย์สมบัติ ทำโดยความตั้งใจ๋ ทำโดยแรงก๋าย แรงใจ๋ แรงสติปัญญา เอาไปทุ่มไป ทุ่มไป โอ้ ก็ยังบ่ได้บุญนี่ ยิ่งทำก็ยิ่งบ่ได้บุญ ถ้าทำถูก ทำต๋ามวิธีก๋าน มันก็จะได้บุญเต๋มเม็ดเต๋มหน่วย ทำนักก็ได้นัก ทำน้อยก็ได้น้อย ทำนักในตี้นี่นี่บ่ได้หมายถึงว่า เอาสตางค์ไปทำนักๆ บ่ใจ้อย่างนั้น หมายถึงว่าทำนักในตี้นี่ก็คือทำหลายๆ เตื้อนั่นแหละ ทำหลายๆ เตื้อ ถ้าทำหลายๆ เตื้อนั้น ทำด้วยความบ่เข้าใจ๋ ทำด้วยความบ่ตรงต๋ามเป้าหมายแล้ว มันก็บ่ได้นัก มันบ่คุ้มกับก๋านลงทุน ทุกสิ่งทุกอย่างอะเนาะ ก๋านทำก๋านก๊าก๋านขายก็เหมือนกั๋น ถ้าทำบ่ถูกต้องต๋ามจารีตฮีตฮอยแล้ว บางทีมันก็บ่คุ้ม แต่ก๋านลงทุนทางด้านภายนอก หรือเรียกว่าวัตถุ มันปอตี้จะ ถ้ามันขาดไปแล้วปอตี้จะทดแทนกั๋นได้ แต่ถ้าขาดทุน ขาดทุนตังในเนี่ย ขาดทุนตังใจ๋เนี่ย โอ้ ถ้ามันขาดทุนไปแล้วนี่ บางทีมันก็เรียกคืนบ่ใค่ได้เหมือนกั๋น มันหายไปนัก เสียใจ๋ เสียความฮู้สึก อย่างนี้เป๋นต้นเนาะ เสียอารมณ์เนี่ย ก๋านทำบุญทำตาน โบราณกาลเปิ้นบอกเอาไว้ ถ้าหากว่าเฮาทำบุญด้วยความตั้งอกตั้งใจ๋ ทำบุญนี่ อย่างตี้ว่าตะกี้นะ บ่ได้หมายเถิงว่าก๋านหื้อตานอย่างเดียว ทำบุญตี้ว่านี่ก็คือทำบุญ น้ำธรรมล้างใจ๋ หมายเถิงก๋านเอา ก๋านทำบุญ ก๋านทำบุญหื้อใจ๋มันมีความอบอุ่น หื้อใจ๋มันมีความสดชื่น หื้อใจ๋มันสบายสบาย เหมือนกับตี้เฮาเอาน้ำใสล้างหน้า ลุกมานี่หน้ามันบูด มีอะหยังอะหยังบ่ฮู้ ติดหน้าติดต๋า ติดปาก ติดหูดัง ติดสะปะติด แล้วถ้าเฮาเอาน้ำไปล้างหื้อแล้ว โอ้ มันสดชื่น ข้อนี้ฉันใด ใจ๋ของเฮาถ้ามีน้ำธรรมอยู่ในใจ๋ น้ำธรรมก็คือความถูกต้อง มีเหตุมีผล กึ๊ดไปในตางตี้ดี กึ๊ดไปในตางสร้างสรรค์ บ่เอาอารมณ์บูดๆ เน่าๆ มาสะสมฝังไว้ในจิตในใจ๋ เพราะว่าตึงมื้อตึงวันนี้ สิ่งตี้เข้ามาตางหู ตางต๋า ตางหูดัง ตางลิ้น ตางก๋าย มันมีสะปะสะเปด ถ้าเฮาบ่จ่างคัดกรองเอาเนี่ย มันก็จะได้สิ่งตี้บ่ดีติดแปดมานัก อารมณ์ของเฮาตี้มันสะสมไว้ในใจ๋ มันก็จะสะสมเอาสิ่งตี้บ่ดี อู้ไปก็แสบคอไปติ๊กๆ เนี่ย ก้อยฟังไปเต๊อะเน่อ ก้อยฟังไปเต๊อะเน่อ บรรดาอาวอาปี้น้อง เอา มาแนะนำกั๋นหน่อย ใผตี้จะไปตานขันข้าวขันน้ำก็ดี จะไปบริจาคก็ดี จะไปจ้วยเปิ้นบำเพ็ญสาธารณประโยชน์ก็ดีเน่อ วันเนี้ยตั้งแต่กิ๋นข้าวงายแล้วนี่เป๋นต้นไป หรือก่อนงายนี่ก็แล้วแต่ เอา ใผจะไปทำบุญทำตาน ทำบุญทำทาน คนเมืองเฮามีวิธีก๋านทำบุญทำทานอยู่อย่างนึ่งนะ ตี้จะละหื้อบ่ได้ เวลาไปตานขันข้าวนี่ จะแบ่งขันข้าวออกลูก คนเมืองนี่จะตานขันข้าว แต่ก่อนนี่ตานกั๋นเป๋นขัน เป๋นขัน เป๋นขันไป บ่าเดี่ยวนี้ก็ยังมีอย่างอั้นอยู่ ยังติดมาอยู่ แต่ว่าจะใดจะใดเหียก็ประยุกต์กั๋นพ่องเน่อ เอาเปาะกั๋นหั้นน่ะ ขอถ้ามันบ่มีเวลามากนักหนา ถ้ามีเวลานักๆ นี่ก็ว่ากั๋น บางทีญาติโยมมีเวลา แต่ตุ๊เจ้าบ่มีเวลานัก บางทีนี่ตุ๊เจ้ามีเวลานัก จะปั๋นปอนสักเต้าใดก็ได้ แต่ญาติโยมมีเวลาน้อย มันก็บ่สมประดุลกั๋น ตางตี้ดีแล้วก็ เฮาก็ต้องผ่อกาลเทศะ เวลาไปทำบุญทำทานเนี่ย ตานขันข้าวขันน้ำก็ดี บริจาคก็ดี ไปจ้วยงานตางด้านสาธารณประโยชน์ก็ดีเนี่ย เรียกว่าเฮาไปทำบุญ เข้าใจ๋ยัง ไปทำบุญ เฮาไปทำบุญทุกครั้งนี่ จะเป๋นไปในงานศพ ไปในงานเฮือนใหม่ งานแต่งงาน งานจ้วยเผี้ยว จ้วยถาง จ้วยปัด จ้วยล้าง อย่างบ่าเดี่ยวนี้ มีงานตี้เป๋นสาธารณะมันนัก แม้กระทั่งไปจ้วยดับไฟป่าก็ดีเนี่ย ไปจ้วยเข้าเวรเข้ายามเนี่ย ถ้าเฮาจ้างเอา เฮาได้บุญนะโยมนะ เออ ถ้าเฮาบ่จ้างเอา เฮาก็ได้โขดได้เกียรตินะ ได้บาปตวยนะ ไปตึงโขดตึงเกียรติอะ ไปด้วยความจ๋ำใจ๋จ๋ำยอม เออ นั่นแหละ นั่นแหละ เฮาไปเฮาบ่ได้บุญนะ แต่ถ้าเฮาไปเฮาจะหื้อมันได้บุญนะ เฮาก็ต้องไปด้วยความสมัครใจ๋ ด้วยใจ๋จริง ด้วยความตั้งใจ๋แต๊ๆ ทำบุญ ทำงานสาธารณประโยชน์ จะไปหื้อมันเข้าข่ายตี้ว่าบังคับ เปิ้นบังคับ เปิ้นขับเข เปิ้นตกเวรตกยามมา บ่ไปก็จ๋ำเป๋นไป คือตกเวรตกยามนี่มันก็ถูกอยู่แล้ว ตกเวรตกกะกั๋นไป แต่เมื่อเฮาฮู้ว่าเวรของเฮามันมาเถิงแล้ว เฮาก็ต้องทำหื้อใจ๋หื้อสบายสบาย ทำเกิดความสมัครใจ๋ขึ้นมา จะไปหื้อมันไปด้วยความขุ่นข้องหมองใจ๋ ไปด้วยความสมัครใจ๋ แล้วก็ตั้งใจ๋เอาไว้ว่า วันนี้จะไปทำบุญ เออ วันนี้จะไปทำบุญ ทำใจ๋หื้อมันเป๋นบุญ เพื่อจะได้เกิดเป๋นประโยชน์ ทั้งตั๋วเองและทั้งสิ่งตี้เฮาไปเยียะไปทำ ได้ผลเต๋มเม็ดเต๋มหน่วย เฮาทำ เฮาก็ทำด้วยความสบายใจ๋ ไปทำงานกับคนหมู่มากต้องระวังเรื่องอารมณ์ ผลกระทบตี้จะเกิดขึ้นก็คืออารมณ์ เปิ้นอู้แต๊อู้เล่น เปิ้นอู้สนุกสนาน เปิ้นอู้หยอกอู้ล้อ เฮาไปถือเป๋นเรื่องจริงเรื่องจัง เออ ก็ก๋ายเป๋นผิดกั๋นเถียงกั๋น แทนตี้จะได้บุญได้คุณงามความดี ก็ไปได้บาป ไปผิดไปเถียงกั๋น เผลอๆ เนี่ยไปด่าทอว่าย่อกั๋น เผลอๆ เนี่ยไปถือโอกาสเวลาตี้ผิดกั๋นครั้งนั้น จองกรรมจองเวรกั๋น โอ้ เป๋นบาปเป๋นกรรม ติดเนื้อติดตั๋วไปตลอด แล้วก็คนตี้ได้ไปฮับสิ่งตี้บ่ดีจากก๋านไปทำบุญ ก็ติดอกติดใจ๋ ปิ๊กไปเถิงบ้านก็ยังบ่แล้วบ่หาย บ่สะบ่วาง แทนตี้จะเอาวางเหียหั้นน่ะ เรื่องมันเกิดขึ้นตี้ไหนหื้อมันดับตี้หั้น มันบ่ดับอะ ฝังอยู่ในใจ๋ตลอดเวลา กึ๊ดขึ้นมาได้ก็ต้องกล่อมใจ๋ กึ๊ดขึ้นมาได้ก็ต้องกล่อมใจ๋ หม่นเหล้าเศร้าหมอง ใจ๋ขุ่นใจ๋มัว เยียะหยังก็ไปหันใส่หมอนั่นก็ตึงเอาละ มันเหมือนกับหนามตี้มันขำมือเนาะ สมมุติเวลาย่างไปถ้าเกิดไปหนามปักตี๋นเนี่ย หนามมันขำหั้นบ่ได้เอาออกอี้นะ อย่าไป อย่าไป เดี๋ยวก็ไปข้องใส่อะ เสี้ยนมันปักมือนี่ เอาออกบ่เสี้ยง มันขำอยู่หั้นนี่ เวลา เยียะหยังไปน้อยก็ไปข้องใส่เสี้ยนนั่นน่ะนะ เออ อันนี้ก็ฮู้สึกว่า ต้องเอาออก ต้องเอาออก เอาเสี้ยนนั่นน่ะ คือสิ่งตี้บ่ดีตังหลายน่ะ มันมาขำอยู่ในจิตในใจ๋ของเฮา เอาออกเหีย สละมันเหีย วางมันเหีย ป่อยมันไป เมื่อเฮาทำบุญทุกครั้ง เฮาอย่าลืมอุทิศส่วนบุญส่วนกุศลของเฮาหื้อเตวดา ก๋านทำบุญตานขันข้าวก็ดี ก๋านทำบุญสาธารณประโยชน์ก็ดีนี่ เฮาได้บุญ ญาติโยมตังหลาย เฮาได้บุญคือเฮาได้สิ่งตี้ดี ได้ความอุ่นใจ๋ ม่วนใจ๋ สบายใจ๋ เฮาต้องระลึกนึกเถิงเตวดาตี้ฮักษาต๋นตั๋วของเฮา ไปก่อนหน้าก็ดี เตวดาไปต๋ามหลังก็ดี ว่า เออ เตวบุตรเตวดาตี้ฮักษาต๋นตั๋วของข้าพเจ้า บ่าเดี่ยวนี้ข้าพเจ้าได้บุญเน่อ มีบุญเน่อ มีความสบายใจ๋ มีความอบอุ่นใจ๋ ม่วนใจ๋ ก็ขอหื้อเตวบุตรเตวดา สรรพสัตว์ตังหลาย เจ้ากรรมนายเวร ขอหื้อได้ฮับส่วนบุญ ได้ฮับคุณงามความดี จากก๋านกระทำตี้ข้าพเจ้าได้ทำ ตี้ข้าพเจ้าได้ในเวลานี้ เวลาตานขันข้าวขันน้ำก็เหมือนกั๋น ก็เผื่อแผ่ส่วนบุญส่วนกุศลของเฮาไปหื้อเตวบุตรเตวดา ไปหื้อสิ่งศักดิ์สิทธิ์ เผื่อแผ่บุญกุศลของเฮาไปหื้อเจ้ากรรมนายเวร เมื่อตั้งใจ๋อุทิศส่วนบุญส่วนกุศลไปหื้อเขาเหล่านั้นแล้ว ผู้ตี้ได้ฮับบุญจากเฮานั้น เป๋นพวกตี้ เป๋นคน เป๋นประเภทตี้ว่า บ่มีร่างก๋าย บ่มีตั๋วต๋นอย่างกับหมู่เฮาตังหลาย เปิ้นมีก๋ายของเปิ้นแถมอย่างนึ่งตี้เรียกว่าก๋ายทิพย์เนาะ จะไปไหนมาไหนก็สะดวกสบาย บ่เหมือนเฮา เฮานี่ไปไหนมาไหนต้องหอบ ต้องหิ้ว ไปแล้วบางทีเป๋นหวัดเป๋นไอปิ๊กมาก็เป๋นอย่างนี้ ตะวันซืนไปดอยอินทนนท์ ไปนอนห้างนอนแฮมอยู่ปู๊น คืนเดียว กำปิ๊กมาก็มาแวะแถมตี้นึ่ง เออ ร่างก๋ายนี่มันบ่ได้สมบุกสมบันก็เลยบอบบาง มาเถิงบ้าน ติดๆ ขัดๆ เจ็บแอวอะ เจ็บแอวอะ เป๋นหวัดวะ คอแห้ง ก็ว่ากั๋นไป เออ สังขารร่างก๋าย ก็แล้วแต่มันเนาะ เยียะใดก็เยียะไป ทำใดก็ทำไป ทำบุญทุกครั้ง อย่าลืมอุทิศส่วนบุญส่วนกุศลไปหื้อเตวบุตรเตวดาตี้ฮักษาต๋นตั๋วของเฮา บ่ว่าจะเป๋นรุกขเตวดา ปัพพตาเตวดา อากาสเตวดา เตวดาเหล่านั้น ตลอดเถิงเจ้ากรรมนายเวร ตี้เฮาอุทิศไปหื้อเนี่ย แผ่เมตต๋า เฮาได้ความดี เฮาได้บุญ บุญก็คือความดีความงามเนี่ยเนาะ ความม่วนใจ๋ ความอุ่นใจ๋ เฮาก็กึ๊ดเถิงบุคคลเหล่านั้น ต้านเหล่านั้น เปิ้นก็จะได้อนุโมทนาบุญกับเฮา อย่างกับเฮาไปในงานตี้ไหนตี้ไหนเนี่ย เฮาไปได้ละ เฮาไปตี้โรงทานก็ดี ไปตี้ใดตี้นึ่งก็ดี เฮาได้ฮับของฝาก ได้ฮับของดีมาเนี่ย เฮากำมากำมือนึ่งเนี่ย แล้วก็มาปะใส่คนตี้เปิ้นบ่ได้ไปเอา บ่ได้ไปหยิบไปกำ เฮาเอาของตี้เฮาได้มานั้นแบ่งปั๋นหื้อคนเหล่านั้น เปิ้นก็ดีอกดีใจ๋ละ มันก็สันใดก็สันนั้นน่ะ ยิ่งเฮาหื้อละอ่อนแล้ว โอ๊ย ละอ่อนมันสบายใจ๋ มันม่วน มันเหลียวผ่อหน้าเฮาเหมือนกับว่าอัน เอ๊ะ มันเป๋นใผ จะได้ว่าต้องเอามาหื้อเฮา อาจจะตั้งข้อสงสัยอย่างนี้ในกำถามในใจ๋ของเขา พร้อมกั๋นนั้นเขาก็ฮับเอาของจากมือเฮาไป ด้วยความสุขใจ๋ของเขาฉันใด เทวบุตรเทวดาตลอดเถิงเจ้ากรรมนายเวร เมื่อได้ฮับบุญจากเฮาด้วยความบ่กึ๊ดมาก่อนนะ บ่ได้กึ๊ดมาก่อนว่าจะมีใผอุทิศส่วนบุญหื้อเฮาอย่างเนี้ย เมื่อเฮาหื้อบุญไปแล้ว เขาก็มีความดีอกดีใจ๋ มีความปลื้มอกปลื้มใจ๋ เกยอาฆาตมาดร้าย เกยจองกรรมจองเวรกั๋นมาก่อน เถิงจะบ่อโหสิเสี้ยงขาด แต่ก็เบาบางลง จากก๋านอาฆาตจองเวร ก็จะเป๋นก๋านลดหย่อนผ่อนไป หื้ออภัยแก่คนตี้ล่วงเกิน เฮาอาจจะล่วงเกินใผผู้ใด สัตว์ตั๋วใดมาแล้ว แต่ด้วยความบ่ตั้งใจ๋ก็ดี ตั้งใจ๋ก็ดี มันเป๋นเวรเป๋นกรรมกั๋น เวรกรรมเหล่านั้นมาเยียะหื้อเฮาติดๆ ขัดๆ จะก๊าจะขายก็บ่มีก๋ำไร บ่มีลูกก๊ามาซื้อของ เยียะก๋านจะไปเยียะก๋านเยียะงานก็บ่มีงานรองฮับความฮู้ความสามารถของเฮาได้ เหล่าเนี้ยเป๋นผลของบาปในอดีตตังนั้น จะเยียะก๋านก็ขาดทุนขาดฮอน จะว่าบ่มีทุนลงก็ลงทุนเสี้ยงตี้ จะว่าบ่มีปัญญาก็เฮียนมาทุกอย่างนะ แต่เวลาไปทำแล้วมันบ่ได้ มันบ่ได้ผลงานเต้าตี้แรงก๋ายแรงใจ๋ตี้ทุ่มลงไป อ๋อ อันนั้นแสดงว่าลืมทำบุญลู่นั่น เนี่ย ลืมทำบุญ ต้องทำบุญ ทำบุญแล้วก็แผ่เมตต๋า แผ่ส่วนบุญ แบ่งบุญของเฮาไปหื้อสัตว์เหล่านั้น แผ่บ่อยๆ ทำบ่อยๆ มันก็จะก้อยๆ ดีขึ้น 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 ทำบุญในตี้นี้ต้องเข้าใจ๋ บ่ได้หมายเถิงก๋านหื้อตานอย่างเดียว ก็อย่างตี้ว่าแต่มาตั้งแต่ต้นน่ะ ทำบุญด้วยก๋านบริจาคแรงก๋ายแรงใจ๋ สละเวลาของตั๋วเองไปบำเพ็ญสาธารณประโยชน์ อย่างนี้ก็เรียกว่าทำบุญ ก๋านสำรวมก๋ายสำรวมวาจ๋าไปในสถานตี้ตี้เปิ้นต้องก๋านความสงบเสงี่ยมเรียบร้อย ก็เรียกว่าไปฮักษาศีลได้บุญ ก๋านตั้งใจ๋ท่องคาถาธรรม พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง หรือว่า วิริเยนะ ทุกขมัญเจติ อย่างตี้ต้านพระครูอภิวัฒน์ อาจ๋ารย์บรรยงว่าไว้แต่เจ๊า ท่องไปเลย บ่าเดี่ยวนี้เฮาท่องไปก่อน ก๋ำไว้ก่อน ก๋ำไว้ก่อน วันหน้าวันต๋าก่อยไปตี๋ความหมายมัน บ่าเดี่ยวนี้ท่องเอาไว้ก่อน ก๋ำไว้ วันหน้าก่อยไปฮู้มันว่ามันเป๋นเหรียญบาทกับเหรียญ 5 เป๋นเหรียญ 10 กา เป๋นใบ 10 กา ใบ 20 ใบ 100 ในใบนั้นมันมีหยังพ่อง มีฮูปอะหยังพ่อง อันนั้นเฮาก่อยเอาไปว่า ก็เอาไปผ่อกั๋น ต๋อนตี้เฮามีเวลา มีโอกาสว่างๆ แสงสว่างดีๆ มีแว่นต๋างามๆ ก่อยเอาไปส่องไปเซาะหากั๋น ว่าความหมายมันเป๋นอย่างไร แต่ต๋อนนี้จะได้ก็ท่องหื้อมันเป๋นคาถาไปก่อน อย่างเนี้ยเรียกว่าภาวนา ภาวนาก็คือก๋านท่องบน บริกรรมอะเนาะ บริกรรม บริกรรมภาวนา พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง อัตตาหิ อัตตโน นาโถ อะหยังก็ว่าไป ว่าอย่างยาวๆ บ่ได้เลยแฮงก็พุทโธ พุทโธ พุทโธเนี่ย ท่องหื้อมันขึ้นใจ๋ไว้ โอ พุทโธ ธัมโม สังโฆ เหเตอ นี่ อันนี้ก็เป๋นก๋านท่อง ท่องแล้วระลึกเถิง ก็เป๋นก๋านจะได้เอามาฝังไว้ในจิตในใจ๋ เอาอาศัยขอหื้อเป๋นพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ ไหว้พระสวดมนต์ก็เป๋นก๋านภาวนา ตั้งใจ๋ฟังเทศน์ฟังธรรม ฟังแล้วเกิดความเข้าใจ๋ ถ้าฟังแล้วบ่เข้าใจ๋เนี่ย บ่ได้ภาวนา ถ้าฟังแล้วเข้าอกเข้าใจ๋ นั่นเป๋นก๋านภาวนาไปตวย เพราะอะหยัง เพราะความเข้าใจ๋คือปัญญา เนี่ย คือปัญญา เมื่อเกิดปัญญาแล้วก็เป๋นผลของภาวนานะ เพราะว่าภาวนานี่เป๋นหื้อเกิดปัญญาลูก ญาติโยมตังหลาย วันนี้ใจ๋ดี เอ้า ลองผ่อลอ ใจ๋ดีก็คือ จะฮับโทรศัพท์เลย ก่อนจะไปทำก๋านทำงานนี่ 093 272 2499 มากู้เจ๊ากู้เจ๊าก็บ่ได้เปิดสาย เจ๊านี่จะลองผ่อกำบ่ จะมีใผฟังพ่องก้า ปี้น้องญาติโยมตังเมืองน่าน ลองเข้ามาผ่อเด้อ เมืองพานฮับได้หรือยัง ถ้าฮับได้แล้วโทรเข้ามาหน่อย แจ้งผลการรับฟังหน่อย ฟังตางวิทยุบ่เปิดสายก็ไม่เป็นไร แจ้งไลน์เข้ามา แล้วจะส่งวิทยุไปหื้อฟังตางไลน์ วิทยุ สถานีวิทยุตางไลน์นี่ เปิดฟังได้เลยเนี่ย จะเป๋นสถานีวิทยุวัดอรัญญวิเวกคีรี หรือว่าสถานีวิทยุวัดจอมพอ จอมพอ 91 อีกก็ได้ ลองฟังผ่อ ใผมีไลน์ก็ลองเปิดดู หรือว่าฟังตางวิทยุทรานซิสเตอร์นี่ก็ได้ ถ้าตี้ไหนฮับได้ ก็ลองผ่อเน่อ โอ้ เอาไปเอามาอู้คนเดียวแหม แต่กั๋นนี่ ลองผ่อลอ 093 272 2499 093 272 2499 อ้าว ใผจะเข้ามาก่อนเปิ้นมาแล้ว โอ้ย เวลาตี้เหลือนี่นะ น้อยเดียวนะ เจริญพร ใผเอ่ย เจ้า กราบไหว้สาเจ้าตุ๊ลุงน้อย โอ้ แม่ตุ๊กแก้ว บ้านศรีลาพร ศรีเตี้ย ห้องละปูนเด้อ โอ้ ตังละปูนก็ฟังอยู่ลูกเนาะ เจ้า ฟังจ้ะเจ้า พดไปปู๊นกั๋นนี่ เจ้า พดมาแม่ชัดเจนดีเด้อ โอ้ 98.75 นี่แหละ 98.75 ตองสักกะ ห้วยตองสักเนาะ วัดห้วยตองสักเจ้า อนุโมทนา พุทโธเสร็จโถก็บ่ลืมเด้อ ได้คาถาจากตุ๊ลุงดอยหลาย อ้าว อนุโมทนาเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า 5501 ใผจ๊าเข้ามาเลย เจริญพร ปอดโธ่ เกือบจะบ่ได้ยิน เป๋นจาใด ชัดเจนดีก่อ เฮ้อ ยังคอดเข็ด คอดเข็ด เจ้า มันสัญญาณบ่ค่อยดีอย่างหมู่ว่านะเจ้า สัญญาณบ่ปอค่อยดี ของตุ๊ลุงก็ของแม่หลวงฮู้เนาะ สงสัยได้จากของข้าเจ้าเนี่ยละเจ้า อ๋อ เปิดวิทยุตวยฮู้หั่นแหละเด้อ เจ้า ชัดเจนดีเนาะ วิทยุ เจ้า ชัดเจนดีเจ้า ฟังตังอยู่ตังเมืองลี้ละปูนไว้นะเจ้า อ๋อ เมืองลี้ เจ้า จื้อแม่หยัง จื้อยายจินดาเจ้า ยายจินดา เจ้า เออ คุณยายจินดา บ้านหยังก่อ บ้านปวงเจ้า อำเภอลี้ จังหวัด อำเภอทุ่งหัวช้าง จังหวัดลำพูนเจ้า 5501 ยายจินดาเนาะ เจ้า จินดา อำเภอลี้ เจ้า อำเภอทุ่งหัวช้างเจ้า เออ อำเภอทุ่งหัวช้าง เจ้า อ๋อ ทุ่งหัวช้าง ทุ่งหัวช้างนี่ ตางลำปูนนี่ก็มีกั๋นเนาะ เจ้า มีเจ้า มันเป๋นแยกจากอำเภอลี้มาเจ้า เออ เจ้า เป๋นอำเภอน้อยๆ เจ้า อ๋อ น้อยๆ เจ้า ก่ำลังขยายใหม่ก้าเนาะ เจ้า ได้ 20 ปี๋มานี่ละเจ้า โอ้ เจ้า แต่บ่เจริญเต้าใดเจ้า ไม่เป็นไร ก้อยขยับขยาย เจ้า ขนาดเซเว่นมาตั้งยังยุบเลยอะเจ้า โอ้ เจริญนักแต๊ก็บ่ดี เจ้า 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 อ่ะ อนุโมทนา เจ้า กราบไหว้สา ขอบคุณ เจ้า หลายๆ เออ ตางเมืองลี้ เมืองลี้ ละปูน โอ้ ตางสายเหนือเฮานี่ เวียงป่าเป้านี่ว่าจะใดนี่ บ่ได้มีใผฟังก็ เจริญพร ไหว้สาเจ้า เอ้า ใผเอ่ย จากบ้านดงฤๅษีเจ้า บ้าน ห้าเจ็ด เจ้า ห้าหก เจ้า บ้านดงฤๅษีนี่ละปูนเนาะ ละปูนเจ้า เออ อำเภอบ้านโฮ่งกา อำเภอบ้านโฮ่งเจ้า อ๋อ ชัดเจนดี ชัดเจนเจ้า ฟังถานีไหน ฟังอันนี้อะจ้ะ 98 นี่อะเจ้า 98 แม่หยัง แม่เอื้องไพรเจ้า แม่เอื้องไพร เจ้า เกยไปวัดดอยอยู่เจ้า เกยมากา กับพ่อเนาะ เกยไปเจ้า เออ เจ้า แต่ว่าเมื่อซืนนี้ได้ไปแอ่วตวยเปิ้นก่อ บ่ได้ไปเจ้า บ่าเดี่ยวอยู่แม่เจ้า ตังแข่งตังขาวเขานี่เนาะ เออ เจ้า เป๋นหยัง เป๋นหยัง ก็ เออ เฮากึ๊ดเถิงตี้เฮาได้ไปมาแล้วก็จะได้ม่วนอกม่วนใจ๋ลูกเนาะ เจ้า แต่ก่อนนี่ไป เออ นั่นกะ เออ ไป เจ้า เปิ้นไปไหนเฮาก็ไปตวยเปิ้นเองเนาะ เจ้า เออ พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง ท่องตึงวัน เออ เจ้า ท่องตึงวัน ตึงวัน ท่องไปเลย เจ้า อนุโมทนา สาธุ สาธุ ตังลำปูน ตังเมืองลี้ ตี้ไหนตะกี้ อ้าว เจริญพร เจ้า 0535 แม่หยัง แม่บุญ แม่บุญตี้ไหน เจ้า แม่บุญบ้านดอยหล่อ เจ้า บ้านไร่บน อำเภอดอยหล่อเจ้า อ๋อ แม่บุญไร่บน พุทโธ เศรษโฐ นะเจ้าค่ะ เออ จ๋ำได้เนาะ ได้เจ้าค่ะ เออ ท่องไปเรื่อยๆ เน่อ ค่ะ จะออกบ้านไปไหนก็ท่อง เออ ท่องไป หื้อมันติดอกติดใจ๋ มีสิ่งยึดสิ่งเหนี่ยว มันดีกว่าเฮาห้อยพระนะ ห้อยพระนี่ดีเอาไปหายนะ เจ้าค่ะ เออ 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 อันนั้น มันมีในใจ๋หั้นเลย เออ เจ้าค่ะ มีในใจ๋หั้นเลย ฟังถานีไหน ห้วยตองสักเจ้าค่ะ อ๋อ ห้วยตองสักกิ๋นไก๋เนาะ เจ้าค่ะ อนุโมทนา สาธุ สาธุ อ่ะ เจริญพร สายไหนต่อไป 0932722499 0932722499 เจริญพร 6012 ใผเอ่ย เจ้า ไหว้สาเจ้า แม่จันเรือนใส บ้านเวียงสะกาน ฟังตลอดเลยเจ้า ฟังตลอด ได้คาถาก่อนั่น ได้เจ้า จดได้หมด ก็เรียกว่าได้ก๋านอยู่ในสมุดเนี่ยอี้ ท่องทุกคืนเลยเจ้า ท่องทุกคืน เอาเป๋นบทภาวนาเน่อ เจ้า ก่อนนอนก็ท่องหลายๆ รอบไป เออ ท่องไป ท่องไปหลายๆ รอบ เจ้า เดี๋ยวสักกำมันก็หลับอะ สบายมาก เจ้า ชัดเจนดีเนี่ยเจ้า ชัดเจนดี ฟังถานีไหน ห้วยตองสักนั่นแหละเจ้า ห้วยตองสัก โอ้ ท่านพระครูเปิ้นถ้าจะดีใจ๋ขนาดนี้เนาะ เออ มันฮับได้ เออ หลายสถานีเจ้า ตี้จริงตังปู๊นฮับได้หลายตี้ถานีน่ะเนาะ อันนี้อันโรงวัวก็ได้ เออ พ่อดมเรดิโอ บ้านทุ่งเรดิโอนี่ก็ได้ เออ อันแม่วางก็ได้ เออ ผีฟังเงินก็ได้ โอ้ ดู โอ้ ดูต่างฟัง อนุโมทนา ไหว้สาเจ้า เจ้า ไหว้สาเจ้า เจริญพร ว่าได้ เจ้า หลวงตาเจ้า เออ สาธุเจ้า ครับ เมื่อกี้หันเปิ้นตังละปูนเปิ้นโทรมานะเจ้า เออ ขอคิดเถิงไปตางอันแม่ๆ เขาตี้เปิ้นทำอาหารตี้วิไลปกครองนะเจ้า เออ ว่าจะได้พ่อง ฝากไปเลย ฝากความคิดเถิงตวยนะเจ้า แม่ๆ หันเปิ้นเป๋น เออ ต๋าเนาะ เออ เดี๋ยวอึ้งหลวงตา อุ้ย เออ ว่าเจ้า ฝากความคิดเถิงตวยนะเจ้า เป๋นลูกศิษย์หลวงตาเหมือนกั๋นหมดกู้คนนะเจ้า จะไปเป๋นแม่หลวงบ้านลังกานะเจ้า สาธุ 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 หลวงตา ที่ตั้งแต่หลวงตามาบ้านลัง ก็ได้ไปอยู่เนาะ เจริญพร เวลาเหลือน้อยเดียว ว่าได้รายก๋านสุดท้าย เจ้า ไหว้สาเจ้า ไหว้สาเจ้า 2534 ใผเอ่ย อ๋อ โดยโล 2534 แม่อ้วนกะ เจ้า อัลโหล วันนี้มารายก๋านสุดท้ายแหมแล้ว เจ้า เจ้า แม่อ้วนนี่ชอบปิดรายก๋านเนาะ เจ้า เออ อ้าว ก็ขอถือโอกาสนี้ล่ำลากั๋นเน่อแม่อ้วนเน่อ เจ้า เจ้า โยมตังหลาย กู้ผู้กู้คนก็คงจะลากั๋นเพียงเต้านี้ โอกาสดีเวลาเหมาะ พบกั๋นใหม่ในคืนวันจันทร์เน่อ จันทร์หน้านี่คงจะบ่มีปัญหาหยัง สำหรับเจ๊านี่ก็คงจะล่ำลาเพียงเต้าอี้ ฝากญาติโยมไว้หน้อยนึ่งว่า ดอยนางแก้วมีข่าวดีมาแล้ว ขั้นต๋อนนึ่งเน่อ ต๋อนนี้ แล้วก็จะรายงานหื้อทราบเป๋นระยะระยะ ต๋อนนี้ได้ข่าวดีมาแล้ว พร้อมตี้จะดำเนินก๋าน นี่ก็ต้องรอก๋านประชุมของคณะสงฆ์ก่อน วันนี้ความสุขใดความปรารถนาใดตี้ตั้งอกตั้งใจ๋ไว้ ก็ขอความสุขนั้นความปรารถนานั้นจงเป๋นของบรรดาญาติโยมตังหลาย จุผู้จุคน หิมากะขึ้น อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย ขอหื้อเจ้าของสถานีจงเจริญรุ่งเรืองยิ่งๆ ขึ้นไปเน่อ จัตตาโร